และกรรมจำแนกแจก มันเป็นไปจั่งซั้น บ่แม่นผู้อื่นเฮ็ดให้เด้นะ บ่มีผู้ใดทำให้ใครได้เด้อ ตัวเองทำเองล้วนๆ แล้วก็สะสมเอาไว้ในจิตของตน จิตจึงเป็นที่รวมของสรรพสิ่งเด้อ เทวดาก็บ่เคยเห็นเนาะ นี่เทวดา มนุษย์ เทวดา คติห้า สัตวาสเก้า จั่งซี้ เฮาบ่ฮู้จัก แต่ว่าคติห้าก็นี่แหละ กำลังเว้าอยู่นี่ เปรต สัตว์นรก เดรัจฉาน มนุษย์ เทวดา เฮาบ่เคยเห็น ก็เห็นอยู่นี่เด้ มนุษย์ก็เลยนี่ เห็นกันอยู่เดี๋ยวนี้ สัตว์เดรัจฉานก็เห็นอยู่เด้ล่ะ นี่แหละ ทีนี้ก็เทวดามันบ่เคยเห็น บ่มีความสงบพอสิรับทราบอิหยังได้ขนาดนั้น ไอ้พวกหยาบๆ ก็เห็นแต่แนวหยาบๆ นะ เห็นคนคือกันเอง กับเห็นสัตว์เดรัจฉาน ลักษณะนั้น ถึงบอกว่ากรรมย่อมจำแนกแจก คือเจ้าของเฮ็ดเองเด้ สั่งสมไว้ในจิตเด้ สั่งสมโดยสัญญาอารมณ์ความรู้สึก มันบ่เคยสูญหายไปไหน มันอยู่ในนี่แหละ เมื่อตาเห็นปุ๊บ สัญญาเก่าๆ ปรุงแต่งนึกคิดปุ๊บขึ้นมา นั่นคือความชำนาญของมันเอง จั่งซั้น จั่งว่าผู้ใดอยากหนีออกจากห่วงแห่งกรรมนะ ให้กำลังใจ แต่ละคน แต่ละคนให้กำลังใจ ให้ทางออก แม้นเฮาจะเคยผิดพลาดมาปานใดก็ช่าง ทุกคนน่ะพยายามอบรมอิทธิบาทภาวนาแห่งตนแน่ อยู่กับลมหายใจนั่น อยู่กับความรู้สึกในกายของตนนั่น สติปัฏฐานสี่ สติแปลว่านึกถึง คิดถึง ระลึกถึงหยัง ลมหายใจก็คือกายในกายอันหนึ่ง เวทนาในเวทนา ก็คือเอาความรู้สึกเย็นๆ ไว้หม่องใดหม่องหนึ่งก็ได้ แต่ว่าสำหรับพวกเฮาให้เอาไว้ระหว่างกลางหน้าผาก ลมหายใจหนึ่ง กลางหน้าผากหนึ่ง หรือมันสิเคลื่อนไประหว่างท้องหรือหน้าอกก็ได้ทั้งนั้น ขอให้ทำความเข้าใจกับตนเองให้ดีเถอะ นั่นแหละ นี่คือวิธีตัดกรรมหรือแก้กรรม หรือไถ่บาปก็ว่าไป เป็นวิธีตัดกรรมแก้กรรมไถ่บาปแห่งตน สิ่งที่อกุศลที่ตัวเองทำไว้ บาปแปลว่าความเร่าร้อนกังวลเด้ คิดถึงเมื่อไหร่เร่าร้อนและกังวลเมื่อนั้น วิธีแก้มันบ่ได้ยากเสียเลย ลมหายใจเฮาเองนั่นแหละ มาฝึกเอาเด้อ ผู้ใดเคยทำอิหยังไว้ก็ซ่าง